เรื่องครับพี่น้องครับ ครับผม ให้หนูประกาศชื่อพระเอกทุกคนนะคะ ให้อีหล่าประกาศพุ้นนะครับ พี่ฉลองโบสถ์ โอ้ย พี่โอ๊ตฉลอง ฉลองชัย พี่โอ๊ตฉลองชัยค่ะ ครับ พระเอกประเจิดจังวนมา แล้วก็ ข้างหน้า ลุงเสกค่ะ ครับ โอ้ย วันนี้พ่อป๋องค่ะ พ่อป๋อง พี่ แม่นเป็นหมู่กันครับ พี่ พ่อเป็นหมู่กัน ค่ะ สวัสดีค่ะ น้องอาย สกุณาพร เสียวฮิโฮค่ะ อีหล่าขอฝากเป็นลูกเป็นหลาน พี่น้องชาวนครราชสีมาแหน่เด้อจ้า เอ้ย เอาพี่น้องครับ ช่วงนี้นะครับผม คณะกรรมการการจัดงานครับ ร่วมกับหมอลำเสียงวิหค นกพงศกรครับ ให้พระเอกนะครับ ทีมพระเอกดาวรุ่ง พระเอกน้อย พระเอกใหญ่นะครับ ออกไปบอกบุญพี่น้องเด้อนะครับ บัดนี้ช่วงที่น้องอายสิเต้ยนี่นะครับผม ลูกหลานเสียงวิหค นกพงศกรครับ ต่อยอดบุญกับพี่กับน้องตั้งต้นให้นะครับ บอสนก บอสนุ 2,000 บาทครับ จากนั้นพี่น้องร่วมกันต่อยอดเด้อพี่น้องเด้อครับ ผู้ละเล็กละน้อยครับผม บาทหนึ่ง 2 บาท 20 บาท 100 บาท 500 บาท 1,000 บาท แล้วแต่แรงศรัทธาจากพี่จากน้องนะครับผม ผู้ใดมีน้อยก็เฮ็ดน้อย ผู้ใดเอามาหลายก็เฮ็ดหลายเด้อพี่น้องเด้อ บ่ได้บังคับกันนะครับ เพิ่นว่า อันว่าบุญกุศลนี่บ่แม่นแนวปันแจก มันบ่แหกออกได้ คือจั่งไม้ผ่ากลางครับพี่น้องครับ คือจั่งคำข้าวนี่แหละครับ ผู้ใดกินผู้นั้นก็อิ่ม มันบ่ไปอิ่มท้องไผพุ้นผู้บ่กินครับพี่น้อง บ่ได้เอาเงินมานำบ่เป็นหยังครับผม ยกมือสาธุใส่หัวก็ได้บุญนำกันคือเก่านะครับ มื้อนี้นานทีปีหนครับพี่น้อง โดนๆจั่งได้มาพ้อกันเทื่อหนึ่ง ต่อยอดบุญนำนกพงศกร ต่อยอดบุญนำน้องอาอาย สกุณาพร ต่อยอดบุญนำบอสนุเด้อพี่น้องเด้อ เดี๋ยวทีมงานพระเอกของเฮาสิออกไปเป็นสะพานบุญให้กับพี่กับน้องครับ ขออภัยพี่น้องหลายๆนะครับ ถ้าหากน้องๆนะครับ ย่างเสียดสีไป ย่างเหยียบสาดพี่น้องเนาะ อ้ายเอกเนาะ ย่างเหยียบพี่น้อง หลบน้องๆเอาเด้อพี่น้องเด้อนะครับ ครับ เอิ้นเอาลูกเอาเต้าเอา ขอฝากอีกเรื่องหนึ่งแหน่เด้อ บัดนี้ ทีมศิลปินพระเอกเฮาออกไป พี่น้องรินเหล้าให้อย่ากิน เข้าใจบ่ เอ้า เออ ให้ คือว่าจั่งซั่นล่ะ ให้รินกินเอาแหม โอ้ย เดี๋ยวพระเอกสิลำบ่จบเรื่องครับพี่น้องครับ ครับผม ให้หนูประกาศชื่อพระเอกทุกคนนะคะ ให้อีหล่าประกาศพุ้นนะครับ เอาไปบัดนี้ มา เอามาแต่ทางพุ้นเด้อครับผม มาย่างมาเป็นแถว ย่างวนกันมาเป็นแถวจั่งซี้ เอาไปเลย พี่ลีโอค่ะ ครับผม หลานชายพ่อจ๋า ครับผม แล้วก็พี่ลีโอ พี่จ๋าค่ะ พี่ดนธนา ครับ ดน ดนธนาดล แล้วก็พี่เบสเสียงวิหคค่ะ พี่เบิร์ดนครินทร์ค่ะ บักหล่าไปหลังๆพุ้นเด้อ จั่งวนมาข้างหน้า แล้วก็ลุงเสกค่ะ ครับ โอ้ย แล้วก็พี่ทอฟฟี่ค่ะ เออ พี่ทอฟฟี่ วันนี้พ่อป๋องค่ะ พ่อป๋อง พี่ แม่นเป็นหมู่กันครับ พี่ พ่อเป็นหมู่กัน แล้วก็พี่ฉลองโบสถ์ โอ้ย พี่โอ๊ตฉลอง ฉลองชัย พี่โอ๊ตฉลองชัยค่ะ ครับ พระเอกประจำทีมงานเฮา แล้วก็พ่อแม็กนวพลค่ะ ครับผม เอาบัดนี้ทางนี้ โอ้ย แล้วก็พี่บิ๊กค่ะ ครับ พี่บิ๊ก แล้วก็พี่ไซมอนค่ะ ไซมอนลูกครึ่ง ลูกครึ่ง แล้วก็ ครับ ลุงโค้กค่ะ โอ้ย นาโค้ก พี่โค้กค่ะ ครับ แล้วก็พี่เอ็กต้าชินราชค่ะ แล้วก็ลุงเขตศิลสิทธิ์ค่ะ แล้วก็พี่แม็กซ์สุริยาค่ะ เอ้ย พาแต่พ่อกินเหล้าห่วย แล้วก็พ่อเจมส์อาทิตย์ค่ะ ครับ พี่น้องแฟนๆครับ ขออนุญาตพี่อนุญาตน้องครับ ช่วงนี้ลูกหลานย่างออกไปบอกบุญพี่น้องเนาะ ร่วมทำบุญกับทางวัดของเราในค่ำคืนนี้ ร่วมกับหมอลำเสียงวิหค ขออนุญาตเป็นสะพานบุญให้กับพี่น้องในค่ำคืนนี้ก็แล้วกันครับ เอาหลายอย่างไอ้ทัวร์เด้อ หลังๆพุ้นน่ะ ครับผม ย่างไปนำร้านค้านำเนี่ย เพิ่นก็อยากเฮ็ดคือกัน มื้อนี้พี่น้องมา ครับ เกือบหมื่นก็ว่าได้ แม่นครับ หลาย ย่างให้ทั่ว 10 กว่าคน เข้าใจบ่นะครับ พี่น้องก็อย่าลืมเฮ็ดบุญกับน้องๆเด้อ ผู้ใดอยากถ่ายรูปนะครับผม ต่อยอดบุญกันแล้วก็ถ่ายรูปกับน้องๆได้นะครับ เอา บัดนี้ให้อีหล่าน้อยเต้ยต่อกันแล้วกันครับ เดี๋ยวย่างลงไปหาพี่น้องด้านล่างเด้อพี่น้องเด้อ